𠊎啊，想愛到陽谷縣尋𠊎个老弟武松，順續帶你來去新春旅行，你想仰般？ 好，係好，毋過恁遠个路途，𠊎係行毋去。 毋使愁啦，你去準備包袱，𠊎來去請驢仔啊，分你坐。 恁仔好，該𠊎來去準備。 遽遽落去準備。來去喲！公婆結啊發，幾年久哪，逐日來摎啊路啊，毋知愁啊。虧得金馬鏈，無去嫌哦哪，害龍來福啊喜啊，千世壽啊！小土四處流寒冬，暮年深山歸農桑，距離雙腳愛落地，愛酒一樽送在旁，哎呀一旁上，哎呀一旁上，旁上是哪喲？愛酒一樽送在旁。落去景陽水邊陽，水來一去送賢翁。大行望屋何有通，看愁一顧不自量。哎呀一旁上，哎呀一旁上，旁上是哪喲？看愁一顧不自量。玉李金莺花頭長，客官聽𠊎慢慢講，馬个前蹄毋好肥，公个一定愛強壯，夏秋兩季仔細養，切記風情毋好忘，逐日放牧2點鐘，冬季發病就上當，公个馬个分開養，血緣人群愛度量，近親繁殖萬不能，後代退化難有良來，難有良。看今日天氣真好，不免啊，摎𠊎个驢仔洗洗淨啊來，等待人客上門來。這係麼儕个梨仔啊？ 𠊎个梨仔，𠊎个梨仔。這毋係武大郎無？你愛請𠊎个梨仔，愛做麼个啊？ 請若个梨仔愛幾多錢啊？ 你愛到哪位去啊？ 哦，𠊎愛到陽谷縣尋𠊎个老弟武松啊。 啊哦，恁遠啊，𠊎正無愛去哦。 𠊎會加添兜仔酒錢分你啦。 係麼儕愛騎个？ 吾餔娘愛騎个。 好好好，𠊎啊，算看啊，你分𠊎 幾多錢啊？ 10兩銀。 哈，恁貴哦，𠊎就買著一條梨仔咧。 𠊎都咧喊價，你又愛講價？ 好，戲頭戲尾戲人生，又毋會分你煞本，𠊎分你 幾多錢？ 5仙錢。 算咧算咧，年三廿四啊，𠊎算你較便宜兜仔。 恁仔細哦。 這梨仔啊，你愛牽好勢來哦。 哦，好。來去！到了啦，你在這等一下。餔娘姐，你好啊吂啊？ 來哩，來哩。大郎，梨仔請轉來吂？ 請轉來咧。 在哪位？ 在外背。 𠊎出來看啊。 出來去看啊。 哎喲，這梨仔恁高大，𠊎仰有辦法坐上去？ 嘿嘿，該𠊎啊，來揇你上去。 這無若个事啊！拿來！騎較高一點仔。餔娘姐，無相干啦，𠊎个肩頭啊，穩準做凳仔，踏在𠊎个肩頭，你就上去咧。 恁呢好，大郎來去。哪內呀，眼內還係情哦，你也郎啊！姑娘姐，來去喲！小妖出菜，雲頭老王，你心愛酒，世間難熬。霎時同風起歡顏啊！ 兩儕小奴花樣貌啊！這陣風仰恁奇怪啊？ 這敢係陣妖風？ 大郎，𠊎會驚啊！ 哦，你還係遽遽來去。 來去。啊！這吳大公婆實在毋登對，𫣆嫂嫂變做佢公婆个俑像，攪亂人間，咦呀煩！病痛啊，對呀，精神變啊， 霎時人形眼前啊現， 變化。啊，變得有像無啊？ 變个真像，該你看𠊎變个有像無？ 變得啊，乜有像。 這毋單淨像定定，𠊎啊，變个比你還較像。 著，就你最像，無將你嫁分胡大郎好了啊！好咧，好咧，𫣆兜啊，變到係一模一樣。 該你𠊎一路之上，仰般相稱？ 自然係夫妻相稱。 該𠊎毋係分你佔便宜咧？ 你就這一擺分𠊎佔一下便宜，等這禮拜啊，戲做忒咧，你還係劉子英，𠊎啊，還係吳明展，𠊎永遠係最尊敬你个小師弟。 恁樣做得。 𠊎講餔娘姐啊，𫣆兜變到差毋多咧，天時也不早，𫣆俚趕遽起程。來去！天色不早，緊前往啊！